హలో గైస్, సో ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ డోర్ ఎలా అన్లాక్ చేసుకోవాలో ఈ వీడియోలో నేను చేసి చూపిస్తాను. అండ్ ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసరికి మనకి ఫిల్టర్ కవర్ అనేది ఓపెన్ చేసుకోవాలన్నమాట. సో ఓపెన్ చేసుకున్న తర్వాత మనకి ఇది డ్రైన్ ట్యూబ్ అనేది కనిపిస్తుంది అనమాట. ఇది బ్లాక్ కలర్ పైపు. సో దీనికి ఉన్న వైట్ కలర్ క్యాప్ అనేది రిమూవ్ చేస్తే వాటర్ అంతా బయటకు వచ్చేస్తుంది అనమాట. సో నెక్స్ట్ ఇది వచ్చేసరికి మనకి ఫిల్టర్ అనమాట. సో దీంట్లో మనకి కాయిన్స్ కానీ డస్ట్ కానీ కలెక్ట్ అవుతుంది. ఇది రిమూవ్ చేసుకోవాలి. రిమూవ్ చేసుకున్న తర్వాత క్లీన్ చేసుకొని మళ్ళీ సేమ్ ప్లేస్లోనే పెట్టుకోవాలన్నమాట. జనరల్గా మనం మిషన్ యూస్ చేస్తున్న టైంలో కరెంట్ పోయిందనుకోండి, డోర్ అనేది అన్లాక్ అవ్వదు. సో ఈ ప్రాసెస్లోనే అన్లాక్ అనేది చేసుకోవాలి. సో ఈ వైట్ కలర్ స్ట్రిప్ కనిపిస్తుంది కదా, సో దీన్ని కొంచెం కిందకి లాగారనుకోండి, మీకు డోర్ అనేది అన్లాక్ అయిపోతుంది అనమాట. చూసారు కదా ఫ్రెండ్స్, ఇలాంటి వీడియోస్ కోసం నా ఛానల్ సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.